สบายดีจ้ะพี่น้อง สบายดีสุขุสุขคนค่ะ วันนี้สิมาหาขอซื้อหน่อกล้วยค่ะจ้ะพี่น้อง ซื้อหน่อกล้วย อย่า สิมาขอซื้อหน่อกล้วย มีอยู่หน่อกล้วยสุกเขียวนะ บะ มีอยู่หน่อกล้วยสุกเขียวนะ อยากได้ต้นกล้วยสุกเขียว เฮ็ดหยังมือคือแหล่คือดำแท้ ว่าหน่อกล้วยมันจะงามๆเด้ เออ สิมาขอซื้อหน่อกล้วยเด้อเดี๋ยวนี้นะ เฮ้ย หนูเอ้ย เอาหน่องามๆสิปลูกเอนี่ โอ้ย มันเป็นหมากกับเครือยาวเครือใหญ่เครือยืดแต่แท้ๆเฮ้ย ป้า ตกหนองขี้หมูน่ะกูบ่ได้เก็บเอามึงเด้อ ลมบัว อ่ะ เอาเฮาแน่ เคิ่งโตสติ แพงลูกข่อยนั่นแหละ ป้า จ้า เพิ่นขุดหลุมอีหยังก็จะแพงกันเด้อ เบิ่งอันนั้น เบิ่งว่าอันละอันไล่จน ขี้หมูหั่นนะ ตัวหลานกูเก่งเก่งเก่งว่าซั่น หลายอีหลีเนาะขี้หมูน่ะ เลี้ยงหลายขึ้นเพิ่มบ่ หมดหลังเลยได้เดี๋ยวนี้นะ บ่เอาหลาย เอาหลายก็มันบ่ได้ราคา นี่หน่อกล้วยนี่กำลังงามนี่ นี่ กำลังขึ้นอันนี้นะ กล้วยปลูกใหม่ด้วยนะ กล้วยปลูกใหม่ได้ร้อยอันนั้นนะ บ่ได้อันนั้นไม่ได้ร้อย เพราะมันปลูกใหม่มันเลยงาม มันอันนั้นร้อย มันก็เลยขึ้นใหม่ อ๋อ นี่ดู ป๊าด ถือสามสี่หน่อพู้น ยังเลิก มันออกแพร่ก็ยังนี่ มันเอาละเอาพู้นแล้วนาย มันใส่ ใส่คือสังกะสีเดี๋ยวตัวใดมันใกล้สังกะสี แล้วมันออกนะ นี่ นี่ เอาต้นนี่สิแฮงงามนี่ มันกำลังงามเลยสักพอดีปลูก โอ้ย เอา นี่ เอามา ซอกต้นนี่ ต้นไหนงามนะ เอามาละชั้นนี้นะ นี่นะ ชั้นนี้นะ นี่นะ มันหมักขี้หมูนั่นบ่เข้มเนาะป้า ขี้หมูน่ะเป็นหยุ่มๆอยู่ ขี้หมู มีแต่ขี้หมูล้วนๆนี่พี่น้อง แล้วก็เราย้ายลงมาปลูกมันแตกขึ้นมานะ เฮาก็บ่ต้องเอาไว้หลายกอ มันก็งามเวลาเฮาปลูกพี่น้อง อย่ามันหก ก็ไว้จักสี่ห้าต้น ป้าด มันขึ้นมา มันหมักขี้หมูเด้อ กล้วยสุกเขียวนี่ มาขอซื้อหน่อกล้วยเพิ่น หมักขี้หมู สิได้จักหน่อเด้ ยังบ่ได้ก็ได้สองหน่อก็ยังไค อยากได้สองต้น หมักขี้หมูหน่อกล้วยจะเบิ่งนี่ค่ะ เราเอามาปลูกนะ อันนี้นะคือบ่อนล้างขี้หมู มากองขี้หมูแบบ มีแต่ขี้หมูล้วนๆ บ่ได้มีขี้ดินเดี๋ยวนี้นะ มื้อนี้ อันนี้ฮักกะปลูก อันนี้เราฮักกะปลูก โอ้ ก็หมักขี้หมูเนาะ ฟ้าพู้นเนี่ย กำลังเป็นดอก ดอกกำอยู่ บ่ได้ปลูก ขุดให้แล้ว แล้วสิซื้อ แล้วบ่ได้มาขอได้ ขุดขายโลดนี่ เจ้าผู้อันนี้พูด เราก็ขุดบ่เป็นเด้อ อ้าว อันยังมันเป็นเงินเนี่ย มันเป็นเงินเป็นทองก็ขาย เอาต่อวะ 50 บาท 100 บาทก็ว่าไป เบิ่งไหนมันจะมาขึ้นงามแน่นอนเนาะ อันนี้มันแตกออกนะ เออ มันหมักเค็มเนาะ บ่ มันหมักอันนี้เนาะ มันหมักขี้หมูเนาะ เฮ้ย ยังก็ว่าใหม่ ว่ามันหมักขี้หมูเนาะ หมักเค็ม นึกว่ามันสิตาย เปื่อยเลยเฮ้ย เออ เห็นแต่กระตาว่าย่ามันตาย เออ ร้านนี่เฮ้ย หมักเค็ม บ่เนี่ย ย้ายลงมาน่ะ แตกหน่อขนาดนั้น หมักเค็มเนาะ เอาอยู่นอกตัวนี้บ่คือบ่เอาจ้ะ อันนี้นะ มัน ตัวใดมันได้ก็เอาตัวนั้นโลดนะ กูก็บ่จักแนวเอาเลยอันนี้ เอาแต่ตัวมันเอาได้เดี๋ยวเนาะ แต่มันเอาบ่ได้ก็บ่เอาเลย โอ้ ยัง หน่อมันออกพ่นๆมา อ้าว บ่ ก็คือกันนี่นะ เด้ ได้แล้ว โอ้ย ได้แหละ ส่ำนี้กะ อ้าว นี่ งามเด้ มาเบิ่งความงามพี่น้อง มาเบิ่งความงามของมัน ปลูกแล้ว เวลาเฮาปลูกก่อนนางสิอยากปลูกแล้วเด้อ มันสิได้วิว เฮาปลูกสักสองต้นแม่นบ่ มันขึ้นมาเฮาก็จะเอาไว้จัก ให้มันเป็นกอ เอาไว้จักหนึ่งกอนั่น หนึ่งกอนั่นแหละ เอาไว้จักสองสามต้น เพราะมันเป็นหมากแล้วมันสิงาม มันสิเป็นหมาก มันสิเป็นย้อยยามๆลงมาจั่งซี้พี่น้องนี่ แต่นางก็บ่เคยปลูกกล้วยจักเทื่อ ครั้งแรกในชีวิต แต่บ่ฮู้ว่าสิงามบ่ เจ้าเบิ่งแหน่ หวีมันนะ สิให้ข้อยอยากปลูกได้จั่งใด เบิ่งแหน่ ป๊า หวีกล้วย อันนี้บ่ฮู้ว่ามันงามย้อนขี้หมูหรือว่าสายพันธุ์มันแนวนี้ ป้า หวีจักบาทเด้ เห็นว่างาม นี่แหละค่ะ เฮาก็สิไปปลูกแล้วจ้ะพี่น้องจ้ะ อันนี้คือกล้วยที่เอามาปลูกจ้ะ เฮาสิปลูกมุม ปลูกมุมนี้ที่มันเป็นแอ่งนี่นะ สิปลูกนะเด้อ นางคิดนะ สิปลูกมุมนี้ มุมนี้มันเป็นมุม เป็นมุม เป็นมุมคลองใส่ไก่หั้นนะ แล้วก็ให้มัน ฮับต้นกล้วยนี่มันซ่อยให้พื้นที่เฮาชื้นเด้ ซ่อยให้ต้นไม้เฮาชื้น บ่ให้เป็น ซ่อยเรื่องความชุ่มชื้น ปลูกใกล้ต้นไอ้หยังก็เขา ต้นหมากไฟ ว่าผิด สิปลูกมุมนี้ ให้มันถ่ายมุม เป็นได้มุมไอ้คลองใส่ไก่ เวลาถ่ายคลิป แล้วก็สิปลูกมุมนะ ถ้าเบิ่งตอนปลูกแล้วพี่น้อง หญ้าเฮาก็เริ่มแตกก็ได้ ปลูกต้นกล้วยแล้วก็สิหดหญ้าได้ คันฝนบ่ตกใส่ เพราะว่าต้องหดความชื้นมันเปียกๆ ให้มันติดก่อนหั้นนะ แล้วก็มุมนี้ที่เราจะปลูก ให้มันซ่อยความชื้นเนาะ กล้วย มุมนี้จ้ะ ถ่ายคลิปยิงไปนี่ก็สิเป็นมุมของมัน เวลาเราถ่ายคลิปมันก็สิเป็นตาเบิ่งหั้นนะ แต่มุมบักกอกเหลืองนี่เป็นตาเบิ่งพี่น้อง จะลงมือก่อนนะจ๊ะ สิปลูกพี่น้องจ๋า ไปขอซื้อเพิ่นมา ที่จริงน่ะเป็นน้องของพ่อ ผู้ติดพ่อเด้ พ่อเป็นลูกกก อันผู้ชายผู้อาวเมื่อกี้น่ะคือผู้ติดพ่อ น้องพ่อ แนะนำอาว ที่จริงน่ะขอเพิ่นก็ได้ กล้วยนะ ขอเพิ่นก็ได้ ขี้หมูกับพอลล่าซื้อกับเพิ่นนั่นแหละ กล้วยน่ะขอก็ได้ หยังก็ได้ แต่ว่านางเลือกที่จะให้เงินดีกว่า เวลาเราไปซื้อของนำพี่น้อง พี่น้องนางอยากให้เงินมากกว่า แล้วเขาซื้อแล้ว แล้วก็แล้ว แล้วก็จบ คือมันเป็นการซื้อการขายนะพี่น้อง คันขอแล้วมันอยากเป็นบุญคุณแหน่ มันอิหยังแหน่ แบบว่าอีกอย่างกับเพิ่นก็จะให้เพิ่นมีรายได้นำหั้นแหละ เขาก็ให้เงินเพิ่นไปเป็นรายได้ของเพิ่น เพิ่นเลี้ยงหมู เพิ่นปลูกก็เพื่อสิใหญ่เนาะ เพิ่นดูแล งามอีหลีหวีกล้วยนะ มึงนี่ ขี้หมอกขี้หมูนางก็มีแต่ไปซื้อได้ นางบ่ค่อยได้ขอ ซื้อเพิ่นเลย เพิ่นเอามาให้ เพิ่นก็ได้เงินจากการขายขี้หมูนำพอลล่า เมื่อกี้ไปเพิ่นยังว่า โอ้ย อีนางบ่เอาอีขี้หมูอีกบ่ เพิ่นว่า เพิ่นก็หาเงินของเพิ่นเนาะ โอเค พี่น้อง สิฝากบรรยากาศไว้ส่ำนี้ บัดปลูกแล้วจั่งมาเบิ่งเนาะพี่น้อง ลงมือปลูกก่อนเด้อ สบายดีเด้อ